วัสดีจ้าพี่น้อง มา มา มื้อนี้สิพามากินขนมจีน ผักก็มีแรดิช มีดอกอัญชัน แล้วก็ผักอีตู่จ้ะ มา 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 มากินกันเลยเฮา ฝนตกจ้ะพี่น้อง ข้างหลัง เสียงดัง ฟ้ากะฮ้อง มากินรอบดึกเด้นี่ 5 ทุ่มกว่าแล้ว มา มา พี่น้องมา น้ำยาปลากระป๋อง ขนมจีนน้ำยาปลากระป๋อง มา คำใหญ่ๆ โลด แซ่บ แซ่บคักพี่น้อง ใบเหลียงก็มี โอ้ หลายเลยหิว เอาทิชชู่ก่อนพี่น้อง แซ่บนัวนัว กินปลาร้ามาเต็มเลย ใบเหลียง เอาไปผัดใส่ไข่แซ่บๆ แซ่บคัก ฝากกดไลค์กดแชร์นะเด้อพี่น้องเด้อ ช่องไอกินนัว ไอกินมั่วพาทัวร์ ช่องน้องใหม่ แซ่บ โดนๆ กินเทื่อหนึ่ง แซ่บ แซ่บ ฝากกดไลค์กดแชร์ด้วยเด้อพี่น้องเด้อ ฝนตกแฮงๆ มาพี่น้อง อาหารวิดีโอมันตัดไปแหม โอ้ย แล้วมันเป็นหยังอยู่ซื่อมันก็ตัดไป แต่ก็ต้องแซ่บ แซ่บ แต่มันถืกอีหยัง ถืกรีโมทบ่ มันก็ตัดข่อยพี่น้อง ครับ กินบ่ปากบ่บอก หิว หิวแฮง เสียดายมันมีตีนไก่เนาะ มีตีนไก่คือสิแซ่บ แต่ว่ามีก็แซ่บอยู่ กินผักอีตู่ หอม หอมผักอีตู่ เผ็ดแล้วพี่น้อง ใส่พริกหลายโพด โอ้ ไปแล้วพี่น้อง หลายนาทีแล้ว อย่ามันตัด พ้อกันใหม่คลิปหน้าเด้อจ้ะเด้อ อย่าลืมกดไลค์กดแชร์ด้วยนะจ้าเด้อ ไอซ์กินมั่วพาทัวร์นะคะ ฝากกดไลค์กดแชร์ในแฟนเพจด้วยนะคะ แล้วก็ยูทูบค่ะ พ้อกันใหม่นะคะ คลิปหน้า บ๊ายบายค่ะ สวัสดีค่ะ